삼계의 모든 번뇌 불타는 집이로다. 어찌 거기 머물며 그 고통을 받으리요. 생사윤회 피하려면 부처를 찾을지니 이 마음 외면하고 어디에서 찾을선가. 슬프다 요즘 사람 마음 두고 부처 찾네. 내 성품 바로 보면 참 부처인 것을. 모든 중생 지혜 덕상 안 갖추니 없건만은 어리석은 헛된 생각 참 마음을 가리누나. 삼세의 모든 성현 참 마음을 보았나니 사대 허상 벗어나서 열반 언덕 바라보세. 조각달 비춰주는 바람 부는 숲을 속에 흩어진 백골들은 누구의 모습인가. 그 옛날 부귀 영화 어디에다 버려두고 덧없이 사막도에 괴로움만 더하는가. 누더기 입고 앉아 호련히 생각하니 인간 세상 부귀 영화 구름 밖에 꿈이로다. 쌀독에 먹을 양식 한 톨이 없다 해도 만고 광명 밝은 빛은 대천 세계에 비추느나. 물 깊고 나무하고 옛날 스님 가풍대로 파전에다 주먹밥은 바로 사는 소식이라. 쏟아지는 졸음을 송곳으로 쫓아내니 나도 몰래 나온 한숨 어리는 눈물이여. 망신하고 죽는 길 독사 같은 여색이라. 천만 번 얽어 묶어 화탕지옥 들어가네. 한 생각 잘못함에 무량 고통 따라온다. 모든 중생 제도하시는 거룩하신 부처님 크고 큰 길 밝게 비친 깨끗하고 묘한 법문 삼계 고초 벗어나서 자제하신 보살님께 지극정성 다하여서 목숨 바쳐 절하오니 대자대비 원력으로 거두어 주옵소서. 수만 겁 긴긴 세월 끝이 없는 인내 고생 햇빛보다 밝은 자성 배반하여 저버리고 어둡고 험한 길에 잘못 흘러 들어가니 죽고 나고 나고 죽어 지옥 악귀 드나들며 가고 오고 오고 갈제 어리석음 뿐이로다. 애욕 번뇌 얽매이고 명리 허영 눈을 가려 무서울사 저 지옥은 바다보다
깊어지고 삿된 길만 따라가고 악한 길만 달려가니 한량 없는 죄의 모음 태산보다 높아졌네. 불꽃 속을 헤매이고 독사굴에 깊이 빠져 나를 위해 남 해치니 자나 깨나 죄뿐이다. 천생 만생 쌓은 업장 허공에 가득 차니 많고 많은 모든 허물 그 어찌 하오리까. 사생 자부 부처님께 피눈물로 참회하니 애달픈 저의 소원 굽어 살펴 주옵소서. 부처님들 이끄시고 어진 친구 같이 하여 탐진 애욕 깊은 수렁 하루바삐 벗어나서 해탈 열반 높은 언덕 순식간에 올라가며 맑은 복과 긴 수명은 나날이 솟아나고 밝은 지혜 묘한 심령 더욱더 빛이 나며 큰 스승 항상 만나 바른 신심 수도하며 몸과 수족 건강하여 금옥같이 윤택하고 입과 마음 순진하여 허공보다 깨끗하리. 허망한 꿈속 세상 천리만리 벗어나서 빙설같이 맑은 이 몸 발길마다 연꽃 피며 천번 만번 죽더라도 엄한 계율 굳게 지켜 저 하늘이 무너진들 털끝이나 변하리까. 태산같이 높은 자리 천상천하 거울되어 어찌 목숨 아끼잖고 모든 생명 구하오리. 삼세에 지은 인과 거울 같은 그림자여 스스로 짓고 받아 피할 길이 전혀 없네. 천지간 누구에게 원망을 대신하리. 어두운 방에 혼자라고 보는 이 없다 마라. 신의 눈은 번개 같아 털끝도 못 속이네. 합장하고 닦은 공덕 한순간에 사라진다. 온 세상 모두가 청정한 법신인데 잘잘못 시비함은 중생의 분별이라. 공경하는 마음이면 모두가 부처일세. 내 아집을 버릴 때 사해가 편하니라. 잘못만을 찾아서 언제나 참회하면 원수가 변하여
참다운 스승 되리. 슬프다 이 세상 어리석은 중생들아, 가시덤불 심어놓고 하늘 열매 바라는가? 나 살려고 남 해치면 죽음의 길이요, 남을 위해 사는 것이 참 사는 길일세. 꿈속에 꿈을 꾸며 번뇌망상 집착함은 금생의 귀한 시간 모두 허비함일세. 인생은 잠깐이라 번갯불 같으리니 한 생각 돌이켜서 용맹정진하여 보세. 이 한몸 돌아보면 풀끝에 이슬이요, 바람 앞에 등불이라. 마음 깨쳐 성불하면 생사유해 벗어나고 불생불멸 저 국토에 영원히 안주하리.